បងប្អូនរួមជាតិជាទីគោរពប្រាប់អាននាទីខ្មែរក្រៅឡើងបានវិលមកជួបបងប្អូនតាមកាលកំណត់ដូចធម្មតាក្នុងសប្តាហ៍កន្លងមកមានបញ្ហាជាច្រើនបានកើតឡើងនៅជុំវិញរឿងគណៈបព្វជិជនបានព្យាយាមរកវិធីបិទបាំងនៅកំហុសរបស់ខ្លួនដែលបានរំលាយគណៈបក្សសង្គ្រោះជាតិឲ្យរលាយបាត់ស្រមោលនៅកម្ពុជាតែម្ដងមិនមែនត្រឹមតែការរំលាយគណៈបក្សសង្គ្រោះជាតិតែប៉ុណ្ណោះទេគឺគេរកវិធីសັບបែបយ៉ាងមានការចាប់លោកកឹមសុខាជាប្រធានគណៈបក្សយុទ្ធដាគុកនៅតំបន់ផ្លុងជាប់នឹងប្រទេសយួនបន្ទាប់មកទៀតហ៊ុនសែនដែលជាប្រធានគណៈបព្វជិជនកម្ពុជាបានគម្រាមកំហែងបំរុងនឹងចាប់តំណាងរាស្ត្រសង្គ្រោះជាតិមួយចំនួនទៀតដាក់គុកបន្ថែមដែលជាហេតុធ្វើឲ្យតំណាងរាស្ត្រជាង20នាក់បានរត់ចេញពីប្រទេសកម្ពុជាទៅជ្រកកោននៅប្រទេសដទៃទៀតដើម្បីឲ្យបានរួចពីរបបផ្ដាច់ការរបស់ហ៊ុនសែនលើសពីនេះនៅក្រោយថ្ងៃទី16វិជការឆ្នាំ2017គឺថ្ងៃដែលតុលាការកំពូលរបស់គណៈបព្វជិជនមានចៅក្រមទាំងអស់សុទ្ធតែជាបកជននៃគណៈបព្វជិជនឬគណៈបយុនេះបានសម្រេចកាត់សេចក្តីថាត្រូវតែរំលាយគណៈបសង្គ្រោះជាតិនេះតែម្ដងដោយគេសម្អាងថាគណៈបសង្គ្រោះជាតិនេះមានមេគណៈបគឺលោកកឹមសុខាជាជនក្បត់ជាតិតែមកដល់ចំណុចទាំងនេះយើងមានចម្ងល់ថាគេមិនទាន់ទាំងឲ្យតុលាការវិនិច្ឆ័យទោសលោកកឹមសុខាផងម្ដេចក៏ហ៊ុនសែនបន្តបន្តឲ្យតុលាការអាយ៉ងរបស់គេកាត់ទោសនឹងចេញដីការរំលាយគណៈបកសង្គ្រោះជាតិមុនយ៉ាងនេះទៅវិញអ៊ីចឹងនេះជារឿងមួយគួរឲ្យអស់សំណើចណាស់វាប្រហែលនឹងគ្មានលេងដីដូច្នោះដែរតាមការពិតបើតុលាការមិនទាន់រកទោសក្បត់ជាតិរបស់លោកកឹមសុខាឃើញនៅឡើយបានសេចក្តីថាលោកកឹមសុខាមិនមែនជាទណ្ឌិតទេគឺជាមនុស្សដែលគ្មានកំហុសដូច្នេះដែលពួកឯងជាគណៈបយុនេះបែរទៅកាត់ទោសរំលាយគណៈបសង្គ្រោះជាតិនេះមុនកាត់ទោះមេបារមកគេបែបនេះគឺជាការរំលោភច្បាប់ដែលមិនអាចអនុគ្រោះបានដាច់ខាតសំទោសឥឡូវនេះមិនត្រឹមតែធ្វើបំពានលើច្បាប់រដ្ឋប៉ុណ្ណោះទេគឺពួកគណៈបកយួនឯងបានជន់ឈ្លីច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាយ៉ាងព្រៃផ្សៃថែមទៀតគឺពួកឯងបានប្លន់អាសនៈតំណាងរាជខាងគណៈបកសង្គ្រោះជាតិចំនួន55អាសនៈនឹងមកប្លន់យកមុខនេតិសកម្មជនខាងគណៈបកសង្គ្រោះជាតិជាចៅសង្កាត់មេឃុំមេភូមិជន្ទប់ជាង5000មុខនេតិយកទៅចែកឲ្យគណៈបកដទៃទៀតដែលប្រជាពលរដ្ឋខ្មែរលោកមិនបានបោះឲ្យមួយមុខនេតិណាផងនោះរហូតមកដល់ថ្ងៃនេះនាយរដ្ឋមន្ត្រីហ៊ុនសែននៅតែបញ្ជាឲ្យសកម្មជននៃគណៈបកយួននេះដើរបញ្ចុះបញ្ចូលនឹងសម្លុតគម្រាមសកម្មជននៃគណៈបក្សសង្គ្រោះជាតិឲ្យចុះចូលបន្តទៅទៀតដោយគ្មានការអៀនខ្មាស់ទាល់តែសោះសំទោសបាទសូមបងប្អូនចោយើងបានឮសម្ដីនេះរាជានុសែនតាម Facebook បាទសូមបងប្អូនចោវិញនេះជារឿងដែលគួរឲ្យអាម៉ាស់បំផុតនៅក្នុងសម័យវិទ្យាសាស្ត្រជឿនលឿនសពថ្ងៃនេះព្រោះនៅក្នុងលោកនេះមានតែរដ្ឋាភិបាលរាជឋានហ៊ុនសែនមួយប៉ុណ្ណោះដែលបានរំលោភបំពានលើច្បាប់ក្នុងប្រទេសនិងច្បាប់អន្តរជាតិសប្តាហ៍នេះបងប្អូនរួមជាទីគោរពប្រាប់អានបងប្អូនជាអ្នកមានចិត្តគំនិតជាអ្នកស្នេហាជាតិស្រឡាញ់ជាតិចង់ឃើញមាតុភូមិកំណើតរបស់បងប្អូនបានរួចរដោះពីរបបរាជឋានហ៊ុនសែនដែលជារបបក្បត់ជាតិដូចជាវាបានដែនគូគ្រប1000គីឡូម៉ែត្រការ៉ាពីខេត្តកែបឡើងរហូតដល់ខេត្តរតនគិរីនិងកាត់ដែនសមុទ្រនិងកោះត្រល់កោះកញ្ចក់សេះ40000គីឡូម៉ែត្រការ៉ាឲ្យទៅយួននិងកាត់ដែនសមុទ្រ30000គីឡូម៉ែត្រការ៉ាឲ្យទៅសៀមមកសុបងគង្ចោតាមឯកសាររបស់គណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងសុបិនគង្ចោវិញលើពីនេះ
รอบบอบเดริชานิบานบำพลายทนเทียนพมจีดเลือดใดขนมตึกซาบหนึ่งขนมตึกสมดสตือขมิ้นซอลโดยเจียมไม่ชาจีดสับใบยาใส่ตึงตะลีใส่สมดบักได้อ้อยชมุ่ยกับบำพลายปรีชื่อขนมไข่เนียเน่บำพลายปรีลองได้จะปรีเลยมุ่ยนู่ขนมดับบานาจีเลือดปีนิเดริชานบานบำพลายไรสับใบยาละกล้าวปีนิกาบำพลายสมบัติพอมจีดสตึกติกที่เอาหายกันนะป้าปิจิจนกรามคาดักน้ำขมายกระห้องดอลลมงวงชกุดลีลีตามปิจิยวนคือเดริชานนไซมาเนี่ยนี่ก็มันบานดักน้ำปฏิเอาเมียนกาชื่นเลื่อนแต่ตามกบุญเศรษฐกิจต่ำเลิบหนุ่มตีคือเกเจแต่ดาเลียได้สมเตียนปีปฏิดัตติหนึ่งเจแต่ขจีบอลปีปฏิจันนั่งมอดอลไงนี่นั่งจีบแปะยวนกับกระดองตัวหายเจียกามุยแต่กูเอาสอบเพิ่มรัฐบาลเดริชานนท์แสนนี่ครั้งบำพอดคือเกทวนอยู่บายได้ตรุยชีวิตระบอกกูนขมายคือเวียมันเจ็บบังการกางี้เอาไปเจียปรอดเมียนกางี้ทวนกรงสรกยูทวนเอาไปเจียปรอดซ้อมเปรี้ยงตัวทวีจำนาสรกเชียงมุยเลียนเนี่ยตัวโลกปลกรรมในปฏิจจคามดอกไซน์ทอกเทียบมพดแต่อยู่สายดอยบ้านคืนบุกกลคละบ้านยุลปีเดริชานฮอนไซน์บ่มพลายจิตเมตตาภูมิเรากำลังนิฮาวิแต่บายชีเอากระบาลโดยจอกโจลบ่มรากระนาปะกบดจิตในตัววิ่งเอาขมาเอากูน่าตะกึดคืนปีกากบดจิตในพ่อบ่ปองปูมนั่นพร้อมเพียครวนตีเมตภูมิกัมพูชีเพียกันดาวนี่หนึ่งเตยชีกัมพูชีกราวมวยเตี้ยดอยชีมันรวยลายแต่ตัวอย่างน่ากันดาวยืงชีขมายมันเตยออกสังคมดักขาดยืงเนื้อเมียนสังคมถ้าอันตรชีดกีมันบันดาวไอ้กัมพูชีสนับแต่มันไอ้หนุดได้ปฏิได้กีบานช่วยยืงเนื้อเปลดอลมบะนี่คือสหรัฐอเมริกสหเพียบยุโรปสเพียบิพบโลก How I P U ประเทศแคนาดาประเทศออสเตรเลียและพร้อมแต่งองค์การสหประชาชาติสัตย์บานประชังหนึ่งจำนัดการรุมดีคณะปะสงกรุจิตหนึ่งกาบัดประปนสับสายปีสำนักรัฐบาลฮอนไซนี่อย่างคลั่งคล้าบ่มปดหายกาปีทั้งไอตีใบใครธนูโลกตำนางเรียสหรัฐอเมริกาคณะปะประชาธิปไตยโลกเอเลนโลเวนทอลลูกบ้านทูสหกาจมุยสหกุมอรบหนึ่งญี่ปุ่นดามเบสไวโรกะกาดักต้นกรรมเศรษฐกิจดักกรรมปิจิตามระยะกาบัดประปอนอนุกรุปนนอมเจงผลิตภัณฑ์สุ่มเลี้ยบมแปรบอกกรรมปิจิตุลโลนบอร์ตินิจิกากุมเรียมดารธรรมบาลฮอนไซน์อ่อยกึศาจิทไมเติร์ปรกลเพียบสรับฉบับในคณะปะสงกรุจิตหนึ่งอนุญาตเอาคณะปะสงกรุจิตจูรวมโครงการบอชนาจิตดอตรัมเต้ามีนยุทธทโดยชนะมาปอนปมบุรอยเก่าสบใบคือสำดาวโดยชนะปีปอนดับปมใบกามุกนี่กิจการได้องสหรัฐอเมริกหนึ่งอันตรายจิตมังคอมรัฐบาลกัมพูชีปนเนคือจองทิ้งเอารัฐบาลโคชมาบรบฮุนไซน์เงี่ยมองอนุวัตตามกุนลงชมาจิตทรมีนระบบกัมพูชีได้เมียนใจนกน้องชมารัฐธรรมนูญรู้มองหายแต่ปนเนาะปีนี้บ่ฮุนไซน์ฉลาดกู้แต่ทัวตามสถานการณ์วิลโดยดามวิงบ่ามันโดยฉนอตีประเทศกัมพูชีนั่งตัวตัวรองนวิบัติรัฐมนุนมัมพอดคือการดัดตนกรรมนี่มันขานหายก็เขียนประเทศนาอายช่วยดอลระบอบเดริชาในบานได้หรือมวยเดริชาโนนแสนสังคมเลยเจนหนึ่งฤษีเติมมันรวยเต้ประเทศกุมมันนี่ต่างนี่เวียโยรวยคลุ้นสำหรับแต่ประเทศกีแต่ปนอไอคือเกมมันสกัดอัดคลุ้นกีตีหายบ่ายมาช่วยกัมพูชีนุเวียจีเรื่องปิดเมย์ร้อยพี่ร้อยสมกับพลิกสมัยบีชนามผมใบคายนำมาพยมวยทั้งไงนุอ่อยสะบอมปูนรวมจีนำเงียบเหี้ยลาหายเต้าเฮียนปรับเต้าเมดักน้อมเป็นเจ้ายุนี่คือเดริชานอนสายกับออยเมนเนี่ยเชื่อ
chân đôi Pol Pot để bàn thua rùi mà hơi cứ bàn xâm lập chủ vật khám ai chuyên bay liên nhạc gia xã hào nụ thì khám bát chia thông xà vít chụp khám ai bị phục lô của riêng riêng chút bóng bồn sẵn đắp Pi Rọt Minnesota xã hà rõ đàm rịch đòi xì kê đây của rùi បាទជម្រាបសួរអរលោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកទីក្រុងរាប់អានជួបគ្នាម្ដងទៀតនៅក្នុងនាទីពិនិត្យពីនោះថ្ងៃអាទិត្យបាទស្រុកខ្មែរនៅពេលបុណ្យភ្ជុំនៅក្នុងវស្សាព្រៀងធ្លាក់កាលណាមានបញ្ហាទឹកជន់លិចកាលនោះតែរឿងទឹកជន់លិចផ្លូវថ្នល់ក្នុងក្រុងភ្នំពេញមិនមែនជាបញ្ហាស្នូលនោះឡើយមិនមែនជាបញ្ហាបន្តីបន្តនោះទេបាទផ្លាស់ប្ដូរបានបញ្ហាស្ទើរទាំងអស់នឹងអាចដោះស្រាយបានជាពុំខានដូច្នេះបញ្ហាធំគឺត្រូវតែផ្លាស់ប្ដូរបាទនិយាយដូចជាបាទនិយាយថាដូរវាចេញទៅដកវាចោលទៅដូចដកកូនស្ពៃឯហ្នឹងវាងាយទេតែធ្វើហ្នឹងវាមិនដឹងជាសង្ឃឹមនៅឯណាខ្ញុំបាននិយាយជាមួយនឹងបងប្អូនខ្មែរច្រើនរូបពីរឿងនេះអ្នករាជការខ្លះលោកខ្លាចកាដូដូរទៅខ្លួនគេនឹងអស់តំណែងនាយទាហាននៃប៉ូលីសខ្លះខ្លាចត្រូវបន្ថយស័ក្តិដកហូតអំណាចគឺខ្លាចអស់ឯកសិទ្ធិបុព្វសិទ្ធិឬអាណត្តិអធិភាពតើបានពីផ្កាយឬស្មាមកពីដូច្នេះហើយបានជាពិបាកនឹងរោគអ្នកស្នេហាជាតិពីក្នុងចំណោមបងប្អូនខ្មែរនៅក្នុងស្រុកហើយហ៊ានចេញមកបន្លឺសំឡេងប្រឆាំងនឹងមេដឹកនាំដែលមានអាខ្វាងនៅមុខនោះមិនថាគេយល់ស្របនឹងយើងយ៉ាងណាថាត្រូវតែផ្លាស់ប្ដូររបៀបរបបគ្រប់គ្រងនឹងអ្នកកាន់អំណាចនោះក៏ដោយទាំងនេះមកពីគេបានយល់ឃើញដូចគ្នាមកយូរហើយថា power tends to corruptAn absolute power corrupts absolutely. ដែលជាភាសិតរបស់លោកម្ចាស់បារុង M. Rich Edward Dalberg Acton ជាប្រវត្តិវិទូអង់គ្លេសកាលពីចុងសតវត្សទី19និងដើមសតវត្សទី20ហើយដែលខ្ញុំសូមបកប្រលាត់ថាមនុស្សមានអំណាចច្រើនតែពុករលួយហើយបើមានអំណាចដាច់ស្រេចផ្ដាច់ការទៅទៀតក៏កាន់តែពុករលួយពេញទីណាស់ទៅទៀតនេះគឺជាការពិតដែលមិនអាចប្រកែកបានបាទកាលណាមានអំណាចច្រើនហើយការយល់ដឹងអំពីសិលធម៌អំពីអ្វីខុសអ្វីត្រូវច្រើនតែធ្លាក់ចុះលែងចេះខ្មាស់អៀនចំពោះអំពើបាបដែលខ្លួនធ្វើហើយច្រើនតែយកលេសបាទលេសការពារជាតិលេសអំពីការរក្សាសន្តិសុខឬក៏ status quo រក្សាអំណាចរបស់វានឹងហ៊ុនសែនគឺជាគំរូក្បត់ជាតិច្បាស់លាស់មួយនៃមនុស្សដែលមានអំណាចពេញលិញព្រោះវាមានអ្វីៗទាំងអស់ក្នុងកណ្ដាប់ដៃមិនថាទុនធានទ្រព្យសម្បត្តិមិនថាអំណាចកងកម្លាំងប្រដាប់អាវុធសម្រាប់ការពារខ្លួននិងការគ្រប់គ្រងពីច្រើនប្រភពបាទតែហ៊ុនសែនពុំអាចធានាបានថាយួនជាម្ចាស់លើម្បែងក្បាលវានោះនឹងមិនព្យាយាមបន្តគៀបសង្កត់វាឲ្យធ្វើនៅអ្វីដែលយួនវាចង់បានហើយវាចង់ឲ្យហ៊ុនសែនធ្វើតែដូចយើងទាំងអស់គ្នាដឹងណាស់ទៅហើយថានៅលើម្បែងក្បាលរបស់ហ៊ុនសែនខណៈនេះមានអ្នកចាំញាក់ខ្សែមួយទៀតគឺចិនបាទមនុស្សម្នាក់ចៅហ្វាយពីដែលជាសត្រូវនឹងគ្នាទៅទៀតនោះវាមិនដែលមានអាយុយឺនយូរបាននោះទេតែបើវាអាចធ្វើបានសម្រាប់ដែលគេយកចំណេញបានទាំងពីយួនទាំងពីចិនក៏ចាត់ទុកថាវាក្រានបាលតែចំណេញដូចជាឃើញថាយ៉ាប់ណាស់ព្រោះការសែបគប់ជាមួយនឹងប្រទេសទាំងពីរនេះឃើញតែខ្មែរហែនហោចបាទអ្នកដែលឈឺចុកចាប់ជាងគេគឺប្រជារាស្ត្រកម្ពុជានឹងជាតិខ្មែរទាំងមូលអ្នកខ្លះគេថាហ៊ុនខ្វាងវាកំពុងតវ៉ៃអែបចិនងាកមកខំម្ចាស់ដើមគឺយួនតែ30ប្លាយឆ្នាំក្រោមអំណាចគ្រប់គ្រងរបស់យួនមនុស្សដែលស្រែកថាវាមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយដោយត្រង់ព
្រោះថាចង់ឲ្យនិយាយតាមទៅតាមមកបើតាមទៅតាមមកយើងត្រូវនិយាយតាមហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង10ម៉ឺននាក់ខ្ញុំអាយ៉ងវៀតណាមអាចគេចផុតពីក្រញាំដៃរបស់ពួកអាកន្តោបានឬបាឡូននាងស្កលយួនលោកនាងច្បាស់ជាជឿថាគ្មានផ្លូវទេ No way បាទតែយើងចាំមើលតទៅទៀតព្រោះថាគណៈដែលមានប្រតិកម្មទៅនឹងនយោបាយបិទទ្វារវៃឆ្កែរបស់អាហ៊ុនខ្វាងពេលពេញពិភពលោកគឺប្រធានាធិបតីនាយករដ្ឋមន្ត្រីប្រទេសនានាគេចេញមកផ្ដន់ទាទោសវាពីការដែលវាបិទកាសែតបណ្ដេញអង្គការក្លំមើលការបោះឆ្នោតឬក៏ចាប់មេដឹកនាំគណបកប្រឆាំងដាក់គុកទាំងកំរោលអីនោះប្រទេសចិនកុម្មុយនីសបែរជាគ្រប់គ្រងអំពើនេះរបស់អាខ្វាងទៅវិញគឺអនុប្រធានសភាប្រឹក្សានយោបាយប្រជាជនចិនវ៉ាងជារុយដែលមកបំពេញទស្សនកិច្ចនៅកម្ពុជាបានប្រកាសគាំទ្រអាខ្វាងថាប្រទេសចិននឹងជួយសហការជាមួយកម្ពុជានៅគ្រប់កលៈទេសៈកាលពីថ្ងៃសុក្រអាមេសៀកុម្មុយនីសវ៉ាងជារុយបានបញ្ជាក់ប្រាប់អាហ៊ុនខ្វាងនាយករដ្ឋមន្ត្រីកុម្មុយនីសមូលធននិយមនៃប្រទេសកម្ពុជាថាទំនាក់ទំនងកម្ពុជាចិនគឺជាបងប្អូននិងជាមហាគ្រួសារតែមួយព្រោះឧបសគ្គរបស់កម្ពុជាគឺជាឧបសគ្គរបស់ចិនហើយជោគជ័យរបស់កម្ពុជាក៏ជាជោគជ័យរបស់ចិនផងដែរវ៉ាងជារុយក៏បញ្ជាក់ទៀតថាប្រទេសយើងទាំងពីរមិនមាននរណាមកបំបែកបំបាក់បាននោះឡើយកាលពីថ្ងៃប្រហ័សគឺមួយថ្ងៃមុននោះវ៉ាងជារុយក៏បានបញ្ជាក់ប្រាប់អស្វាហេងសំរិនប្រធានសភាទីមោងម្ដងទៅហើយដែរថាចិនគមត្រូចំពោះចំណាត់ការរបស់រដ្ឋាភិបាលអាចងរៃខ្វាងក្នុងការចាប់ខ្លួនលោកកឹមសុខាតើនេះជាការជ្រៀតជ្រែកចូលមកក្នុងរឿងផ្ទៃក្នុងរបស់កម្ពុជាពីប្រទេសក្រៅដែរឬទេបើគមត្រូមិនអីទេណាមិនហើយបើសិនជាគេណារិះគន់តិទៀនមិនបានបាទយើងសង្កេតថាបើអាខ្វាងភ្លើតភ្លើននឹងមិត្តភាពម៉ឺនឆ្នាំជាមួយនឹងពេកាំងខាងពេកពួកអាកន្តោបដែលនៅក្បែរខ្លួនវានោះច្បាស់ជានឹងដាក់ថ្នាំបំពុលឬក៏ដកថ្នាំដែលវាត្រូវការដូចជាអាភៀនឬកញ្ឆាយហ្នឹងឲ្យវាស្លាប់ទាំងបេះដូងស្លាប់ក្នុងពេលឆាប់ឆាប់ជាពុំខានបាទក្នុងគណៈដាចិនកំពុងព្យាយាមវាយអែបជាមួយនឹងអាខ្វាងមកខៈនេះយើងឃើញថាបើហ៊ុនខ្វាងមិនដើរចេញឆ្ងាយពីគំនូសដែលយួនវាបានគូសដាក់កំហិតដែនអធិបតេយ្យឲ្យកម្ពុជាគឺឲ្យកញ្ចេះរបស់វានោះទេយួនវាច្បាស់ជាមិនទៅដកអាខ្វាងចេញនោះឡើយតែដកធ្វើអ្វីកាលបើជាមួយអាគីកាប់នេះយួនវាបានគ្រប់បានសពពីស្រុកខ្មែរទៅហើយនោះយួនវាអាចនឹងបណ្ដាលអាខ្វាងបោកចិនគឺបានលុយយកមកចែកគ្នាតាំងតពីដើមទីមកម្លេះក៏ថាបានបាទអស់លោកនាងមានស្ដាប់ជាទីគោរពប្រាប់អាននិយាយពីរឿងជួយបងប្អូនខ្មែរក្រីក្ររឿងនេះមើលទៅវាគឺជាកំបិតមុខពីរជួយក៏ខុសមិនជួយក៏ខុសជួយទៅគេថាធ្វើឲ្យខ្មែរមានទម្លាប់តាមតសុំទានមិនជួយយើងក៏ចិត្តអាក្រក់ឃើញខ្មែរគ្នាវេទនាទៅហើយគឺពិបាកនឹងសម្រេចចិត្តខ្លាំងណាស់បាទហើយមានគេរិះគន់ខ្ញុំថាជួយក្នុងការចែកអំណោយវាធ្វើឲ្យខ្មែរคล้ายទៅជាប្រជាជាតិស្មោមយាចកមានមិត្តអ្នកស្ដាប់ម្នាក់បានសរសេរមករិះគន់ក្នុងន័យស្ថាបនាទេថាអីចេះបាទជ្រាបសួរលោកពូខ្ញុំទៅតែនឹងបានស្ដាប់វិទ្យុកាលពីម៉ោង3ទៀបភ្លឺឬលោកពូជួយឃោសនាឬលោកពូជួយឃោសនាឲ្យនាងដារាវីចង់ចែកអំណោយសរងក្រមាជួសជុលព្រះវិហារអីហ្នឹងបាទយកល្អឲ្យនាងដារាវីឆាតមកឆាតទៅហ៊ុនសែនទៅវាឆាប់បានជាងព្រោះវាជាប្រពៃណីរបស់គណៈបកប្រជាជនកម្ពុជាទៅហើយអាវប្បធម៌ចែកអំណោយសរងក្រមាយកមុខ
แบบนึงวิจุยไอ้บานคลาดอลเนตตุลเคยแต่ยับเจียงมุนพี่มันสเกลเนียงดาราวีเต้แต่ตามสตับแชทดอลเนียงพญาตลกปูให้ลูกปูโยกมาเรียบรับนุ้งเนียงมันเมนเจียมนุ่งละอ้อไว้กูเอาไอ้จุยนุ่งลายหรือก็ละได้แต่ดาตามกันลงข้อเพื่อใส่ใส่ปิเซคางสังกรจีดโจจัดนะนังกายยกระบอนี่มาโรคซีดอลตรายหายสายกูดชลองพดดอดสปินมานี่คือเจี๊ยยกบอลระบอโลกเนี่ยสดับย่อมก็สลายปรับตัววิ่งท่าปูบันตามสังเกตเมื่อกัญญาดารวีนี่มาอยู่กลายได้หายสกัดคะแนนมาอยู่หายหายก็บานบ่งเรียนปีกาทเฟอร์ตีนก็ปัญตาปีบาหนึ่งประตูนิสัยระบบมนุนะโปรวิสเตอร์ตะคลายตะเจี๊ยประเพณีทำไมตะหายดาวเกิดเฟอร์ไอขมายตะเจี๊ยสมมเยจาะปุถุพระปีกาอ้อยสันตุยอ้อยสำนังเจี๊ยงอ้อยไตรแต่เวียปีบาเฟอร์หรือก็เกิดเฟอร์บันดาบันดาได้ก็มันดังเต๋แต่ดาวเจี๊ยปีแซกยำบันตื่นหายตื่นตีท่าอย่างน่ากระดาษสมขญาดาราวีกับเฟอร์คล้วนโดยเนียงที่สวรรค์ไทยซะบัดเฟอร์จังย้ำกำดังเธอเอาไว้กี่ได้เต๋ว่าเนี่ยเติร์ตดาบันดาซาแต่ปะปะนึงกูออกุนได้คำเตือนสัตว์ไงนี่อยู่จนขมายปีบาโรคประเภทดำเนินคลำนึงนะจารันตาประหารขนองบ่าแต่ยังก็มันอาจผัดเจ้าบ้านต่างอ่อนลายไอ้เนี่ยสตาร์ตรงนี้ก็จะเซธาบาดหลับจุ้ยหมอกจราหายสเตปุ่นยังนึ่งตั้งแต่ปีที่สุวรรณธาดานีวารีวัดเตยจงกร้อยต่างอ่อโจลตะคางสำนักขวางคำท่าปีบาโยลหรือมันปีบาโยลทำไม่บานเจียไอจังนู้นเด้แต่อย่างนากระดาษยังเคยมีนเมคุ้มกัญญาโรเซตมาแน่ที่แต่กูเอาตามเมื่อพฤติกรรมไอ้เก๋ก็ทาเก๋ก็คำปงตามเมื่อได้ว่าคำจะเซธามันดังเจียมีนเพลาอย่างน่าดำใบบันดอกกุมนิจจิตนิยมไอ้บานขบวชเชียงอาตมานิยมบามนุษย์พาวมส์อ้อยนอตเตมีนสกเรย์โลบนอลายนุ่งหายบาเนียงดาราวีลงีลงเอโดยที่สวรรค์ถ้วยที่สวรรค์ทามาแน่ที่ปูก็สมจัญญาเลยว่ะเอเซธามนุษย์เพียจราจราแต่ปุลหนึ่งโลกกระทอจองบานลุยพองจองบานเกตยอพองปูอันนี้กิติงบานฉับหน้าตามตำรับกิตุกเอาละใบสันเติบกิติงจะกร้อยโดยเจียกันนะปะสังกรชีตหนึ่งจะดามบ้าเข้มก็ปราบทากเข้มทลับโปรยูวิจวนจรารูปได้เมียนสูงใส่นงหายก็ขอจัดมาดองต่อหายแล้วโปรลกสร้างปีใบอองเดียนก็สัตว์ตะจีปูอาจจะเมียนชุดสระดสรุยหน่วยได้หรือตัวเจี๋ยหรืออังขมาวหรือพยเยอะนึงก็ได้จ้ะบาดเกตเซธาคราวปีนี้มินสดาบันปรับธาเนี่ยสีลุยหุ่นแสนทวยเจี๋ยประชังเวียนงก็หนึ่งเต้าประมูลจับក្នុងពេលឆាប់ឆាប់បញ្ជីគេថាមាន23នាក់នេះបើតាមពួកគ្រូធ្មប់ពួកអ៊ំអាមក្តាមប្រៃខាងលោកខ្វាងគេឆាត់មកប្រាប់កាលពីយប់មិញខ្ញុំសួរថាក្នុងនោះមានឈ្មោះខឹមវាសនាដែរទេគេថាអត់ទេខឹមវាសនាជាស្ពីនរបស់លបងខ្វាងនឹងទៅហើយណាក្រៅពីនេះគេអះអាងទៀតថាក្នុងរយៈពេលតែ2ខែក៏នឹងចាប់សំរងស៊ីឲ្យខាងតែបានបាទសំរងស៊ីហ៊ានមកប្រទេសថៃគេថាអញ្ចឹងព្រោះថានាយកសៀមអាចគ្រីបានទៅស្និទ្ធស្នាលជាមួយនឹងអាខ្វាងរហូតដល់អោបរឹតគ្នាមិនខុសពីមេដឹកនាំយួនប៉ុន្មានឡើយចាំមើលបាទចាំមើលហើយអ្នកសរសេរមកនឹងគេថាបើមិនយកចិត្តអាខ្វាងទេអាខ្វាងវានឹងងាកទៅគ្រប់គ្រងអាមេស៊ីថាក់ស៊ីន
hãy kì bàn lơ à tiết bánh ở lan thả nạ chìa à xâm đạch thằng đàn ý dây khám ai mình chạp phòng nướng có bố tái dô chạch xìm vinh phòng đài kì thả anh chàng mà miền bò đầm miền mà thả thay môn bà dùn dục lào thơ ơ bà cò mọc chạp băng nâng khám ai mình tên dùn nâng khá thùm thằng côn cháu à khoang bàn ý dây thả dùn bàn phát đám trong cầm chắc hun xanh tại hun sáng bàn nghĩa mà áo trường chân. Hấy, thêm từng trong bọ một khăm cho vai chắc luôn ai mình phòng. Và anh ấy cần là dịch bịa cho cha mà làm thế, cả bệnh dạng ná, ọt đằng là ơi. Ở lúc này nếu mình đã sắp cho tí cửa rập án. Nhi dây bị chùm nuôi, sông chùi ní chùi nu, hai dương gọi bàn chùi tờ hai núng. Mình đang chìa... บ้านประหยัดมันบ้านประหยัดอย่างนั้นนู่นเต้แต่เนี่ยแต่บ้านตัวจุ่มนุ้ยโดยที่เนสไรเตปวันนี้ไอหนึ่งโลกจันทร์พุทธศักราชเกิดน้ำเจี๊ยก็ดังกุนบ่าสมอกุนตอนนี้ที่อำนาจกุนระวังมาได้เนสไรเตปวันนี้ดันจะจบกงหรือไรไอโลกจันทร์พุทธศักราชเนี่ยต่อสู้ในตะบนบังเกาะพองได้น้อง แล้วก็บานตัวจุ่มนุ้ยปีสับรัชชนขมายในประเทศออสเตรเลียตามเรียในไซเซลีบานตอนนี้คือเชื้ออำนาจกุนไรได้มาได้ในไซเตวันีบ่าจะยังมาได้เตวันีบานตัวสับกาจุ่มนุ่นหาสับดราปีสับรัชชนในประเทศออสเตรเลียแล้วผมส่งจุ่มปอไอ้บองปูให้ก็จะบองปูในออสเตรเลียส่งจุ่มแต่สักได้สก นาไว้สมัยบ้านจำไรโดดบ่มนองบ้านให้เจ็บเป็นต่อเทนี้โลกจันทร์พุทธศักดิ์สมอกุลบ้านขยมบ้านชมูหะจันทร์พุทธศักดิ์สมเจ็บเจ็บรอดในสังคมบังเกาะสมกรุปไทยจำนองกุลต่อสอบประจุนด้านในประเทศออสเตรเลียด้านบ้านรวมคณีดอลจีมูลจีจุดรวมจำนายในเพียงว่าขาดบ่ขยมจำนวน30 ดอลลาร์ ไอ้ขยมส้มสไลม์นอคุณขยมส้มกรอบจุนโปดอกโลกหลุดใส่ทั้งเอาจูปเตียวตายจะได้ซอกจูปในปุตโปบุญกาคืออายุฝันนักสเปะไปเละของใบเคลียนเคลียดนายเคลียนเคลียดลายให้ส้มเอาไอ้ประกอบกับการเงียไว้ประกอบแล้วเพียบจุกใจบ่าอ๋อลุงเนียงเป็นสตาร์ทจิตีกรอบรับอ่านเมียนโปรติกรรมตัวหนึ่งในโยบายบัตเฟียไวชกายหรือว่าหุ่นคว้างเปียเป่งปิปุบโลกโดยขยมจุ่มเรียบอมบายไหม ไอ้วิทยุยังบานตัวตูลสกเรียกาอัมพีปาตุกัมนกบ่ายตูเรฟเฟลกาปีมาสลเมงกาปิดไงเสาได้ลงทักปียาบานพญาเมาเยื่อเมียนต่างรูปทอดจูนเมลเตทองบ่าคราวปีนี้ก็เมียนกับซับไซน์นเลอร์ประปันเฟซบุ๊กอัมพีปาตุกัมนจรันประเทศโดยเจนเอออสเตรเลียหนึ่งแคนาดาเจดาม บาดปาตุกัมนกแคนาดาดัลกรอมนรีคลาฮันในแคดเก็บเบกโรมแตงบองโอนขมายนกแคดองตาริโยบานเรียบจำเทอร์นกรงอตตาวาเหม็นเมนนกมงเรียลโดยเด็กชมบาดบานจุ่มเรียบกาปิดไงมุนนุเตบาสมการดังเราตามนี้พองชมนี่มันดังเจียเนี่ยยกเปิดเมียนเพียซานาเด้เรียกาข้อเชียประจำบ่าซ้ำตะเก มันดังมันเอาเทวดาเนี่ยเรียบจำกรรมวิธีวิจุขมาปิภูโลกคือขางเสนายุติทว่าดำใบขมายคณะกรรมาธิการยุติธรรมใบขมายกันนะยมกู้ตายชอบเทวดาวิจุนิเตวบาดเจ็บปฏิกรรมต่อได้ต่อหนึ่งการจับคลุนโลกกรรมสุขาประเทศคณะปะสังกรชีดดักกุกดอยนิยรมันไตรโคเขาหุ่นขวาง โลกดาชมอธากมาเตปจันปีประเทศบรังบานพญาอัตบัตประกรรมมุชบับใบตุ่มปัวทอมแต่โลกกึมจันวองให้โลกกึมจันวองก็บานพญาบรรตอมอกยมบากยมสมอานจูนอกนี้ในสตาร์เตอร์โปรตไกนี้จะแท้ติดบาเมียนเปตุเนสตาร์เลงเลงบาปราตุกัมหรือการจับโลกกึมสุขา โลหุนไซน์บรอกคลังกันอำนาจปฏิกาบานเป็นจีกองกำลังจับโลกกัมสุขาประเทศกนาปะสังกรจีตเต็มกนาลตรีตยุบไงเศร้าที่ปีกันยา
chiến cho ngày tết thì bay cả nhà đang khuyên đầy ca đợi chào thà cầm sục khá chỉ chuẩn của bọn chiết vì thi chấp khuôn bản ní hun sen bản riêng chester nà cả khuôn ở chiết mê khmai cửa hòm nằm bay đa xa cái đầm râu nó tùng vơ rồi bỏ chuẩn piếu hun sen sầm an lừa hai paul thà chỉ bắt là mơ chết đành số mong ôn chui sập phong hun sen nâng tổ la ca yong bản bỏ sai sách ta nâng khmai chết របស់ពូវៀតដោយពាក្យចាស់ពលថាចង់សម្លាប់ឆ្កែគេឲ្យចោលថាឆ្កែនោះឈួតអ្នកដែលត្រូវចាប់ចោតជាជនក្បត់ជាតិមិនមែនកឹមសុខានោះទេចូលហ៊ុនសែនរៀនអំពីនិយមន័យពាក្យក្បត់ជាតិឲ្យបានដឹងច្បាស់ថាតើមានន័យដូចម្តេចអ្នកលក់ទឹកដីឬប្រកល់ទឹកដីឲ្យទៅប្រទេសផ្សេងក្រៅពីជនជាតិខ្លួនឯងឬហៅកងទ័ពបរទេសមកឈ្លានពានប្រទេសរបស់ខ្លួនដើម្បីអំណាចនិងផលប្រយោជន៍ផ្ទាល់ខ្លួនទើបអាចចាត់ទុកថាជាជនក្បត់ជ
nâng đàn đầy mùi chùm nuôn thật chập rùm bà tôl khám ai dạ nam ai tù dùn tùm hào thá bù ạ khá bọt chiết đôi lộ bret Adam bàm bà kà thamay thamay thà hôn sàn chì chân khá bọt chiết tùm trầm trầu bọn bôn chùi bì chà rà cho hôn sàn bọt sài dịch đầy thay anh cá cầm dù khá nâu bà tê Australi kà bì khai vị trí cá chân nàm bì bận đập bây thà chìa bọt lò mơ chìa sà đầy tì mùi การต่อสู้ตามเพลินนโยบายอาหังซาสรอบตามกิจปรุงเปลี่ยนกรงปารีดำไปพลัดพโดเนี่ยดังน้อมเชื่อตรงเวอร์สรอบฉบับไทยโนประกอบด้วยกัตติยะเป็นอาเจ้าทัชเชียอำเภอขวัดเชียบบานไล่ที่ปีสิกในไทยการวัลลุกรรมสุขากันลองต่อจิตบุญชนะมหาเฮ้ยเป็นอาจัดตุกทัชเชียบัตรละเมอเจ้าสไดโดยฮุนเซนเจ้าประกันนุเตยังสงสัยท่าฮุนเซนเจมันอุบิกรจรัส ในเย่เล่นดังคอเตอร์ว่าตายบัดบองวิจารณาเงียนอ่อนลิงคุณใส่หน่อยกรมอ่างตะกรุนไอเมียนอ่ำนาเฮียนกับสำลับแต่ปวดรัดขมายสโลตรังแต่ปุ่มเฮียนป้าปอลจนเจียนยวนมวยสะใสซะตัวยวนประพฤติเปลือกรัดกระดาวยประยัดดอกไงอันซายีอุ่นเวดดาอระเวดเฟอร์สลับไตห้องขมิ้นได้กลับหน้าหวาบกกลโดยหุ่นแสนเจียมนุษย์ชกุดเลเลีย เมื่อเคยซ้อท่าจะเข้ามาอุลอท่าจะอักเคราะห์ตาผู้รัดเข้ามาตุกเอาดักน้ำดอกเปลือกหนาตีดกระนำคะแนนบอชนาวเอาสังกรจีดโดยจนจีดภูมิบอชจูนลกใส่องซานสุจีกาปิชนำปีปันดับปรำยังกูเลิกเลงโต๊ะกับห้องไอ้กรรมสุขาได้บองโอนมวยจำนวนมันสบายเจ็ดโปรตายสังกรจีดโจรสุพีดับใบสายสังจิวิทย์นโยบายระบกนับปะประเจี๊ยนการเอาซ้ำรังสี กบาลโคดดังน้ำได้ประปนชั่วจูลองโซมุราบานบังคอมกัมสุขาไอโจสเพียนุเตจะเรื่อยๆกัมสุขาถ้าบ่กัดมันโจสเพียตามแรงสีเตเป็นนุชบาเชนหนึ่งเต้าใจเผลอขี้เนี่ยยังนี่เย่นี่มันเมนจังทากัมสุขาเคลียนกับห้องหนูไล่เป็นนี่รังสีเจนพอตาหายกูบองโอนชอบกุมกวนนำเคลียกิดดอลายุจิวิตจีดจะท่อมจะอาติเพียบ ยังย่อมก่อขั้งหนึ่งสังกรจีดโดยแต่บองโอนได้ปัญไตกับห้องสังกรจีดเราโตเชียงกันอาปะประเจจวนอายองยุนได้ประกวลประเทศกัมพูชีตรงมูลเอาเตาจะวายยุนทำไมประโดนงอมนาชลีรกานี่ยังย่อมส้มรมลึกดอกบองโอนจนรมจีดจีพิเศษบองโอนพลกกาสิกอกรมอ้อยพลิกอำเภอโคเคอายุติทวรบพุนแสน สมกัมพลิกครวนหายจระลำบอชนาวไอปะประเจจนได้กรันแต่หุ่นแสนล่วงล้มเราหลงวันบันเต็งบันตุ้ยดำใบเบาเป็นชาวพโดนงอมนายระบวีสมมองโอนจำกัมพลิกท่าอำนาจเดาปะสังกรจีดมันตัวปีหุ่นแสนมันเปรียวโจรสุพีคือเจ้าอำนาจประกอบดอกปื้อปุลเปรียวนี่สังกรจีดเติบดังครวนปันตายไปจรูเปรียวได้ปื้อปุลบานเชียบโจตะขนองครวนขมิ้นเอาไว้กล่าวปีคำโรคน้ำ บรรทราบไกรโลเมียนสำนางละอ้ออายรั่วเรียนเมียนจิวิตพอปิกาสลับตะบานสมบัติโอนจนรมจีจองจำตรงเวยงโนงอามนุสทวาซับแบบยาระบาหุนแสนเมียนกาสำลับวิระบรอบันทึกการไหลลูกเจียวิจีลูกชุดวุฒิจับโลกกึมซอกดะกุก
นิสัตกวงระยะดักกุกลูกกำสุขาดักกุกตุกจิเมเรียนมาเป็นนี่หุ่นสายบันปลาใบดอกได้มาเลือปลกอได้ยกอำนาจปูปิ้งจะได้ปื้อปูอ้อยบองโอนที่ไรส่งบองโอนคอมพลีท่าโนเปิลจะบานอำนาจให้หุ่นสายโนแต่คู่เข้าได้เปรียบบานโดยชกายกันตุยควีนเลียบานแต่มวยเพลย์คือเปิลจะเวียจับระบองปนน้องเปิลจังพอดปีระบองเวียควีนรังเวงบาบองโอนบอชนาทอ้อยคณะปะประเจียจนบองโอนบัดวิญญาณคันเนี่ยดับบานบุเชียชีวิตดับใบต่อว่าล้างเบียววัดสูงบองโอนจนรวมจีดเราเฮียนถวยการเหลือบองดับใบจีดรอยุนเฮียนหมอกสลับดับกัมบูชีดับใบเล็บตึกได้ขมายเหม็นเม่นเมารวมดอกขมายโนเต้ประตูขึ้นหนึ่งขมายจราจุ่มนันมหาสกจัดบัดบองตึกใดอ้อยแต่ครวนบานอำนาจเหม็นดักเซียนุหุ่นแซนเจอตีหอสลับปะปัวเวียสบายสไรสราวิลาวิเมียนสกัมสกายละหายอางรถจอดสรกตาเปลนาเตอร์บองโอนรวมเจียดเยืองพเนรลึกชบบอชนาวด์อ่อยปะประเจียจนได้ยวนสตรสัวปูยระบกหมายจินเนะบังกาดหนึ่งตามตรุตราระโหดมาดอสับไงนี่ตัวยวนเล็บกัมประเจียกราวต่องมูลสระสระหนึ่งพเนจรหายก็ขมายนาวเหมือนพเนรลึกเตียดยืงมันอายบรรโตแต่ไม่ดังนำได้เรียกขมายมวยจำนวนทมนาวแต่บอชนาวด์อ่อยปะประเจียจนปะเป็นเจยุนกาปิดไงที่บุญมิถุนาปีปันดับพรมปีซอไอเคยท่าหรือมวยเรียกไม่นอนหลงง่วงหรือมวยจัดต้นเชื่อสมใดปลายมลายปีเนี่ยมีอำนาจหรือมวยควักกาอบรมภายในมเนสิกาจีนหรือมวยจับพลิกตรงเวจิจวนหนึ่งอเปอร์อายุติทอร์บาญาโถหรือมวยขมายเหม็นจัดจึงเอียดจึงออลหนึ่งอัตตะตถะพีบคือกิดรอตะครุนไอหนึ่งกรมกลัวสายจังเนนาสลับตัวเจนเนนาสลับรู้แบบนั้นก็เหม็นชื่อชาวได้ยศมาเพยโตดาวบองพโอนาดาวปุ่มทัดนกน้องจุ่มปูขังเลยแต่บาบองพโอนาทัดนกน้องจุ่มปูขังเลยโซเมตาพิญญาระลึกหนึ่งคำกายคลุ้นดำใบจีดรู้และซาองโกวัดเกดำนายโดนตาดำเมียนชมระใบระบายปิงสกอลโลชีวิตการนี้ได้ยังย่อมสังเกตเคยถ้าบองโอนยังมวยจำนวนเหม็นโจรจัดหรือนิเย่อทวนบันเต็กคือสับจันเพราะฉันเจียกรรมนี่ขมิ้นสไรเพียบหนึ่งเจี๊ยปีเซจันจีโยกรายตนเตรียนโยกใดเนตตนสาวละตัวจีอย่างนี้แตงเนตดังนอมกรุปปะหนึ่งปวดโปรเจชเลียไว้ขนมนโยบายกาบอร์เต้ดำใบจีดรัวยังมันเราตกจันเจสเตาตัวมันเป็นจัดกระดอยหายเงี้ยตัวเราสหรัฐอเมริกาสร้องโดยกัมสุขาตายประกาศเจจมห้อสมกัมพลิกท่าสันในสัตว์กรงปารีมาพันบุญรอยกาวสมุยอาจประพฤติบาลก็อาศัยมหาอำนาจถึงพรำเปลนิสาวด์บะยังโยกจันเจสเตาเปรียบบานยังริ้งจันเอาอิริตแต่คัดจิตหุ่นแสนประชันมันอาจบ้าบองพอประหยัดทมเทงจังพนายใส่ตะเก็จจังพนายนโยบายจังพนายอยู่ที่นอกการปฏิบัติได้ตัวใบประเทศขังเล็กบ้าบองหุ่นแสนแต่บ่เช่นนอกการโตรยังบ่รำคลายหุ่นแสนมันจะเช่นปีอำนาจโดยเงี่ยงี่ไล่ไม่ยังเตี้ยนโยบายอเมริกอาจมีการปลายปลุกเรื่องบุญชนามดองบุญชนามดองเป็นนักเกิดขึ้นประเทศยังมีประหยัดดอกเก๋เก็บบ้าบองยังจับเพลียมประเทศนาก็โดยประเทศนาได้ก็นึกสมานถ้าเจนหรือสหรัฐอเมริกาช่วยยืงโปรเกสระลายยืงนู่ยวนชลานะได้มาค้างฮอตเจนมาค้างเตี้ยเงี้ยโรคอเมริกันให้เอาไว้หุ่นแสนหรือกัมสุขามันยกดมรับตามยวนหุ่นแสนยกสหรัฐอเมริกาเจสเตร์จำนายกัมสุขายกเจนเจสเตร์กัมสุขาโรงกรดซาโมตนาเพียบหนึ่งอมนวดคลังจุลการอวดอ้างถ่าโจกใจขนมกาบอชนาทนำปีปันดับใบจะสนาได้ระบอกครุ่นเจียกาเหม็นปิดลายกำสุขาเหม็นพร้อมตัวสกอลถ่าสงกรชีตเมียนประเจียประเยเพียประปรัชไอจัดหนึ่งรัฐอำนาจหุ่นแสนดับปุกวรลุยดอชอังอายุติทอโรเลดาขมิ้นบำพลายปาริธานประเชื่อไม่เชจีตจนอันตาประเวยุนเอาเปียเป็นประเตบันดาวไอยุนเชียนเปียนยกแดนได้สักหนึ่งขบาลจัดมุนที่บรรจับยังเตรียมที่อัยตุลาการดอเลงลูกกำสุขาเจ็บบรรทวนหนึ่งดอยอัดแหลกขัน
ឲ្យ ចាប់ ហ៊ុន សែន ដាក់ គុក វិញ ទៅ ត្រឹម ត្រូវ នឹង យុត្តិ ធម៌ ព្រោះ ហ៊ុន សែន ជា ជន ក្បត់ ជាតិ មិន មែន កឹម សុខា នោះ ទេ ទី បញ្ចប់ យើង ទទូច សុំ ដល់ មហា អំណាច ទាំង 5 ឲ្យ ប្រើ ឥទ្ធិពល របស់ ខ្លួន ដើម្បី បង្ខំ ហ៊ុន សែន ឲ្យ គោរព កិច្ច ព្រម ព្រៀង ក្រុង ប៉ារី ដែល ហ៊ុន សែន ខ្លួន ឯង បាន ចុះ ហត្ថ លេខា មិន ត្រូវ ទុក ឲ្យ ហ៊ុន សែន មើល ងាយ មហា អំណាច ត ទៅ ទៀត ឡើយ យើង ធានា ថា ពលរដ្ឋ ខ្មែរ យ៉ាង តិច 80% គាំទ្រ បើ អាមេរិកាំង ប្រដៅ ហ៊ុន សែន ម្ដង ឲ្យ ចាស់ ដៃ កុំ ឲ្យ ហ៊ុន សែន ប្រហឺន ពេក សូម អរគុណ ធ្វើ នៅ ប្រទេស បារាំង ថ្ងៃ 4 កញ្ញា អលោក នេះ នាង មាន ស្ដាប់ ជា ទី គោរព រាប់ អាន នេះ គឺ ជា មតិ យោបល់ របស់ បរិយ ឈ្មោះ អេ កុមារ ទេព ច័ន្ទ បាទ ល្អមិនល្អ ទទួល បាន ឬ មិន បាន យ៉ាង ណា សូម ត្រិះរិះ ពិចារណា បាទ ហើយ ខ្ញុំ ក៏ សូម ជម្រាប លា